捲捲托托，托到爛蒲索。捲捲托托，托到爛蒲索。 奇怪，𠊎昨晡日正買个手錶仔，仰無見了呢？無彩𠊎想了恁久。 向陽，若手錶仔恁靚哦！ 但係無電了啊！ 你哦，就係好恁樣捲捲托托。你看，今晡日托到一隻爛蒲索仔吼。客家老古人言有講：捲捲托托，托到爛蒲索。